సో గైస్ అలాగా విజయనగరం వెళ్తూ వెళ్తూ దారిలోనే భీమ్లీలో ఆగాము. సూపర్ వ్యూ గైస్, అసలు బ్యాక్గ్రౌండ్ చూడండి, అదిరిపోయింది. సూపర్. Hear the birds and see the sun. Side by side our fears are done. All the good times just begun. We know what we have, let's hold on tight. Found what we're looking for in life. Call us crazy, but things are finally right. With you and I, the future is bright. Oh, you and I, we got it. We don't need no more. Even in the hard times. Early the next morning. లైట్లు వేయండి బాబు, లైట్లు వేయండి. యూట్యూబ్ ఎక్కడికి వెళ్తే అక్కడ లైట్లు ఉంటాయి. కవిత, హౌ ఆర్ యూ? ఏరు పిల్లలు లేరు, అందరు ఇక్కడే ఉన్నారని చెప్పారు, అందరు దాక్కున్నారా? ఏరి గ్యాంగ్. లైట్లే లైట్లే లైట్లే. హలో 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 ఎవ్రీబడి. హలో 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 హలో. అరే ఏ బ్రో, వాట్సాప్ బ్రో, ఏం చేస్తున్నారు అందరూ? మీరు ఇవన్నీ చూస్తున్నారు, నా వీడియోలు చూస్తున్నారా లేదా? ష్యూర్, పక్కా? వావ్, గ్రేట్. ఏ మమ్మీ ఏది? బ్యాంక్ సెలవు పెట్టుకుని చెప్పలేదండి, వచ్చాయి వాళ్ళు. సెలవు ఎవరు? ఇవాళ సెకండ్ సాటర్డే కదా? అవునా? ఏ క్లాస్ చదువుతున్నారు మీరు అందరూ? 6th 8th, ఇద్దరు 8th. ఓ, చైల్డ్హుడ్ ఫ్రెండ్స్ 8th చదువుతున్నారా? సో నేనేం చెప్తున్నా అంటే ఆ ఈ కా తప్ప నాకు ఇంకే వర్డ్స్ తెలియదు తెలుగులో. నీకు అన్నీ తెలుసా? అక్కడ దాకా తెలుసా నీకు? ఓకే. నేను అంటే వైజాగ్ వచ్చిన తర్వాత ఈ 3 అక్షరాలు తెలుసుకున్నాను. ఆ ఈ కా అంటే ఈ 3. అంటే సినిమాల్లోని బయట పేర్లు రాసి ఉంటాయి కదా పెద్ద పెద్దవి, అట్లా రాసి ఉంటాయి, అవే చూసి నేర్చుకున్నాం అన్నమాట. అంతే, ఆ 3 అక్షరాలు తప్ప నాకు ఇంకేం తెలియదు. ఇది మంచిది యాక్చువల్గా, ఇలా నేర్చుకోవచ్చు. దేనికి ఏ వర్డ్ కింద ప్రొనౌన్సియేషన్ చేస్తాం అనేది తెలియాలి తెలుగులో. నేర్పిస్తుంటున్నానా నీకు? అమ్మమ్మ. ఓకే. ఏంటి? ఓకే, ఎలా కడతారు ఇది? ఎక్స్ప్లెయిన్ చెయ్యు. అలా పెట్టిన తర్వాత కొట్టేస్తే పడిపోతుంది కదా. పట్టడం కోసం ఇవన్నీ రెడీ చేస్తాం మనం. సో గైస్, ఈ గేమ్ చూస్తున్నంత ఈజీ అయితే కాదు, బికాజ్ వీళ్ళు చాలా కష్టపడి చాలా ఎక్కువ పెడుతున్నారు. బట్ ఒక్కటి తగిలితే మొత్తం అన్నీ మళ్ళీ పడిపోతున్నాయి. సో ఇట్స్ ఎక్సైటింగ్ గైస్, లెట్స్ సీ హౌ ఇట్ వర్క్స్. ఏం డిజైన్ చేశారు? ఫిష్ విత్ అయ్యా?
fish with air. Ready. 3, 2, 1, go. అందరూ వచ్చారా? ఓకే బాయ్ అయితే. సారీ మాకు తెలియదు నువ్వు వచ్చావని, లేకపోతే పెళ్లి చెప్పిన తర్వాత తెలిసింది నాకు. నీ పేరు లేఖ్యా? మీ ఇద్దరు ఫ్రెండ్సా? సిస్టర్సా? ఓకే. నువ్వు ఏ క్లాస్ నాన్న? 8. సేమ్ క్లాస్. గుడ్. ఏయ్ మాకంటే ముందు వచ్చావు నువ్వు. దుర్గా చెప్పకూడదా? ఒక్కొక్కసారి సమ్ టైమ్స్ యూ హావ్ టు లీవ్ ఇట్. వై? అది అక్కడ దొరికారు అది. అలా అనకూడదు, అబద్ధం ఆడకూడదు అన్నారు. Few moments later. రాజా బాయ్. బాయ్ సుజీ. బాయ్ అండి. ఇగో పెట్టాను పిన్ని, ఇది మ్యాప్ పెట్టాను, దాన్ని బట్టి వెళ్ళిపోతాం. బాయ్ బాయ్ బాయ్.